오늘은 심음과 거둠이라는 제목으로 하나님 말씀 나누도록 하겠습니다. 예수님이 세상에 계실 때 처음으로 하신 비유의 말씀이 있는데요. 그 말씀이 무엇이냐면 씨를 뿌리는 비유입니다. 네. 영적인 진리를 농사짓는 법과 자연의 법칙으로 알아듣기 쉽게 사람들에게 예수님께서 가르쳐 주신 것입니다. 하나님의 말씀에는 우리가 쉽게 이해되지 않고 깨닫기 어려운 말씀도 있습니다만 모든 사람이 가장 쉽게 잘 알아들을 수 있는 말씀도 있습니다. 그 가운데 한 가지가 심는 대로 거둔다는 말씀입니다. 좋은 씨를 땅에 뿌리면 어떻게 될까요? 좋은 열매를 거두게 되고 나쁜 씨를 뿌리면 나쁜 열매를 맺는 것입니다. 우리 속담에도 있죠. 콩 심은데 콩 심은 팥 난다고요? 콩 심은 데 콩이 나야죠. 콩 심은 데는 콩이 나고 팥 심은 데는 팥 난다라는 말이 있습니다. 제가 이 말을 이제 저희 부모님 보고도 실감했지만 더 실감을 한 거는 언제였을까요? 제가 결혼하고 아이를 낳는데 정말 똑같아요. 얼굴 말고요. 좋은 건 안 닮고요. 다 나쁜 것만 닮더라고요. 희한해요. 네. 물론 좋은 것도 닮기도 했습니다. 네. 눈썹은 닮았더라고요. 그렇게 이 진리의 말씀은 모든 세상 사람들이 다 아는 그런 말씀인 것입니다. 이것은 영적인 생활과 어떤 도덕적인 생활 그리고 가정 생활과 사회 생활에 다 적용되는 말씀입니다. 그리고 보다 더 중요한 것은 신앙 생활에도 이것이 적용이 되고 우리가 자녀들을 양육하는 데에도 맞아 떨어지는 그런 말씀입니다. 우리가 인생살이가 마치 씨를 뿌리는 것과 같다고 하신 그 주님의 말씀을 우리는 정말 이 마음속에 깊이 깨달아야 합니다. 그것은 우리들의 생활이 날마다 이 씨를 뿌리는 것과 같기 때문인데요. 우리가 거짓을 뿌리면 어떻게 될까요? 거짓을 거두게 되고 우리가 진실을 뿌리면 진실을 거두게 됩니다. 결국에는요. 거짓말은 어떻게 돼요? 제가 피해를 보게 돼 있어요. 그리고 그런 말도 있죠. 진실은 언제나 밝혀진다는 말이 있습니다. 아침부터 저녁까지 우리는 뿌리며 또 거두는 일을 동시에 하고 살아갑니다. 좋은 열매를 우리가 거둘 때에는 우리가 좋은 씨를 뿌렸기 때문인 줄 알면 우리는 좋은 씨를 뿌려야 됩니다. 나쁜 결과가 생기면 나쁜 씨를 뿌렸기 때문에 그렇게 된 줄 알고 우리는 나쁜 씨를 뿌리는 것을 회개하고 그것을 멀리해야 됩니다. 그리고 좋은 씨를 뿌리고 좋은 열매를 우리가 거둘 수 있도록 인내하고 수고할 줄을 알아야 합니다. 그런 분들이 있죠. 노력은 하지도 않았어요. 그런데 결과가 좋기만을 바라는 분들이 있습니다. 저도 한때 그랬습니다. 시험 공부를 열심히 안 했지만 시험 성적은 좋길 바라는 그런 나쁜 생각을 했던 적이 있었어요. 네. 우리가 나쁜 씨를 뿌리고서도 좋은 열매를 거두겠다는 이 사람들에 대해서 이 성경에 나온 사도 바울은 이렇게 얘기했습니다. 스스로 속이지 말라. 하나님은 만홀히 여김을 받지 아니하리라. 그러니까 우리가 사랑을 심으면 사랑을 거두고 우정을 심으면 우정을 거두고 우리가 친절을 심으면 친절을 거두고 존경함을 심으면 존경을 받게 됩니다. 그런데 우리 사회는 여러분들이 이미 다 알고 계시듯이 이 진리를 무시하는 사람들이 너무나도 많이 있다는 것입니다. 나쁜 씨를 뿌리면서도 좋은 열매를 거두려는 그 사람들의 심리가 우리 사회에 넘쳐나고 있습니다. 다른 사람이 모르면 자기를 속이는 것은 괜찮다고 생각을 하고 에이 이쯤이야 하나 정도는 이 정도 거짓이야 별것이 아니라고 생각을 하는 사람도 있습니다. 돈에 눈이 어두워서 불의를 심고 10년 30년 그 공을 허물어 버리는 사람들도 있습니다.
자기만 피해를 당하는 것이 아니라 다른 사람에게까지 엄청난 고통과 괴로움을 주는 사람들도 있습니다. 그것이 이제 정치, 경제, 그리고 교육, 예술 모든 분야에서 우리는 총체적으로 부패가 되어서 자기를 속이고 다른 사람을 속이고 하나님을 기만하면서 잘 살아보겠다고 아우성을 치는 것입니다. 이것은 그러니까 콩 심은 데 콩 나고 팥 심은 데 팥이 난다는 그 속담 하나도 제대로 그 의미를 알지 못하는 그런 사람들이 양산되고 있는 것입니다. 오늘 말씀을 통해서 제가 말씀드리고 싶은 게 몇 가지 있는데요. 첫 번째는 좋은 씨를 뿌리기 위해서는 이 사람이 중생애에서 변화가 되어야 됩니다. 선행과 진실을 심으면 하나님께서 심은 대로 의의 열매를 거두고 축복의 열매를 거두게 해주십니다. 그런데 좋은 씨를 뿌리기 위해서는 인간의 심령 자체가 중요합니다. 사람 자신이 변화되지 않고 좋은 씨를 뿌릴 수가 없는 것이고요. 사람 자신이 변화되지 않고서 행하는 그 의로운 행위는 사실 의로운 행위가 아니라는 것을 알아야 합니다. 사람이 변화되지 않으면 죄인의 의라는 것은 결국 불의를 자기식으로 포장한 것이기 때문에 진리의 씨를 심는 것이 못 됩니다. 칼빈이라는 이제 종교 개혁자가 있는데요. 이 종교 개혁자 칼빈은 이렇게 얘기했어요. 주님은 우선 심령이 깨끗해지지 않으면 그 행위로는 성결함을 얻을 수 없다고 하신다. 또 이 말씀으로 만족하시지 않으시고 죄인에게서 나오는 모든 행위는 그 불견한 심령에 오염된 것이라고 하신다. 이런 말을 했어요. 그러므로 주님께서 친히 오염된 행위라고 하신 그 행위에서는 의라는 의로운 것이라는 이름을 붙여서는 안 된다라고 얘기하는 거예요. 주님은 이것을 설명하시기 위해 아주 적절한 비유를 사용하셨어요. 부정한 손이 만지면 거룩한 것도 부정하게 되어 버린다는 말씀을 했습니다. 심령이 깨끗하지 못한 사람이 행하는 그 좋은 일은 결코 좋은 일이 될 수가 없습니다. 그러므로 좋은 씨를 뿌리기 위해서는 우리가 예수 그리스도의 은혜로 우리의 심령이 깨끗해져야 된다고 말씀하고 있습니다. 두 번째는요. 두 번째, 말씀에 순종하는 것이 곧 좋은 씨를 뿌리는 것이며 좋은 열매를 맺는 일입니다. 오늘 본문의 말씀에 보시면 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라는 말씀이 있습니다. 이 말씀은요, 진리를 가르치는 사람에게 잘 하라는 의미의 말씀입니다. 그러니까 하나님의 말씀을 우리는 복음이라고 하는데요. 복음에는 죄인이 구원 얻는 일과 하나님의 축복을 받는 일에 대해서 기록을 했습니다. 그러므로 말씀에 순종하면 반드시 구원을 얻고 하나님의 축복을 받게 되어 있습니다. 마태복음 25장에는 이 달란트 비유가 나오는데요. 그 달란트 비유에는 세 명의 인물이 나옵니다. 첫 번째 인물이 5달란트를 받은 사람이에요. 5달란트를 받은 사람은 열심히 일을 해서 자신이 5달란트를 남겼어요. 두 번째 사람, 2달란트 받은 사람도 그렇게 똑같이 해서 2달란트를 남겼습니다. 그러나 마지막 세 번째 인물은요, 1달란트를 받은 사람이 있는데 이 1달란트를 받은 사람은 게을러서 일을 안 하고 놀고 있다가 결국에는 타지에서 여행을 마치고 온 주인에게 게으르고 악한 종이라는 그런 이야기를 듣게 됩니다. 열심히 일을 했다는 것은 하나님의 말씀에 순종했다는 말입니다. 게을렀다는 것은 하나님의 말씀에 순종하지 않았다는 것을 의미합니다. 주님은요, 순종이 제사보다 더 낫다라고 사무엘상 그 말씀에서 얘기하셨습니다. 이 말씀은 그때 당시 이스라엘의 첫 번째 왕이었던 사울에게 어떤 중요한 일이 있었어요. 그런데 이 중요한 일을 행하려면 제사장이 와야 돼요. 제사장이 와서
하나님께 제사를 하고 그 다음에 모든 일이 진행이 돼야 되는데 사울이 기다리지 못하고 자기 뜻대로, 사울은 왕이었기 때문에 끝까지 제사장이 뭐라고, 내가 왕인데 내가 알아서 할게 하다가 이런 말씀을 듣게 됩니다. 네. 그러니까 그 사울도 행해야 되는 그 순서가 있었고 그 순서대로 말씀대로 순종을 했으면 되는데 순종을 안 한 거예요. 그래서 이런 말씀을 듣게 된 것입니다. 우리는 하나님의 말씀에 순종해야 합니다. 우리가 하나님의 말씀에 순종할 때 좋은 것도 있지만 어려운 것도 있고 하기 싫은 것도 있습니다. 그러나 어떻든 하나님의 말씀에 순종을 해야 합니다. 잠언 24장 29절에는 이런 말씀이 있습니다. 행악자가 잘 되는 것을 보고 부러워 말라. 그런 말씀이 있습니다. 이것은요, 우리 눈앞에 보이는 현실만 보고 어떻게 저런 악한 인간이 더 잘 살고 있을까라고 생각하지 말라는 거예요. 네. 부자는 나사로에게 따뜻한 밥 한 그릇 대접할 줄 모르고 돈을 많이 모아서 잘 살았습니다. 사람들은 사람이 저렇게 살아도 잘 사는구나, 부자처럼 맨날 나쁜 일만 해도 잘 사는구나라고 생각을 했습니다. 그러나 그들이 세상을 떠났을 때 부자는 대단히 잘못 살았구나라는 것을 알게 됐습니다. 그것은 부자는 지옥에 떨어지고 나사로는 천국에 가게 되었기 때문인데요. 그러므로 우리는 심는 대로 거두는 일은 세상에서도 나타나지만 세상에서 나타나지 않는 그런 공평한 것은 이 세상 밖으로 나타나게 됩니다. 이런 생각은 단지 성경에만 있는 말씀이 아닙니다. 권선징악이라는 말 아시죠? 권선징악. 그것을 말하는 모든 생각이 말하고 있습니다. 세 번째, 그렇다면 씨앗을 좋은 거를 심긴 심때 어떻게 해야 될까요? 많이 심어야 됩니다. 많이. 성경은 말씀하시기를 신령한 것을 심으면 영생을 거둔다고 했고 육의 것을 심으면 죄를 거둔다고 했습니다. 하나님의 말씀은 그런 것은 아닙니다. 역사의 교훈에도 그렇습니다. 그리고 세상 모든 이치가 다 그렇습니다. 그것은 하나님의 말씀이 그렇기 때문인데, 그러나 어리석은 사람은 나쁜 것을 잔뜩 심어놓고도 좋은 결실을 거두려고 합니다. 그런데 여기서 중요한 문제가 하나 있는데요. 누가 나쁜 것을 심고 좋은 것을 거두려고 할까요? 그런 사람이 간혹 있긴 하지만 대부분의 사람은 좋은 것을 심어야 좋은 것을 거둔다는 그런 생각을 가지고 있습니다. 그리고 자기 나름대로 좋은 것을 뿌리려고 합니다. 그리고 좋은 것을 기대하고 있었는데 나쁜 결과를 보면 이상하다고 합니다. 이상할 것 한 가지도 없습니다. 그가 좋은 것인 줄 알고 뿌린 것이 사실은 나쁜 것이기 때문에 그렇게 된 것입니다. 즉 나쁜 것은요, 뿌리면서도 좋은 것을 뿌린다고 생각하게 되는 것인데, 그러므로 좋은 것이 무엇이며 나쁜 것이 무엇인가를 우리가 어떻게 해야 될까요? 확실히 알고 뿌리는 것이 중요하겠죠. 고생을 많이 하고 의사가 된 사람이 있었습니다. 자기가 고생을 많이 했기 때문에 자기 자식들에게 좋은 것, 그리고 세상에 가장 좋은 것을 준답시고 귀족적인 교육을 하고 귀족적인 생활을 하게 해주었습니다. 잠자는 침실과 침대에도 세상에서 가장 좋은 것을 해주고, 입히는 옷도 최고급 옷으로 해주고, 먹는 것도 최고 좋은 것으로 먹이고, 그는 최고가 아니면 아이들에게 입히지도 먹이지도 재우지도 않았습니다. 앞에 이렇게 얘기한 대로 결과가 나온다면 어떻게 돼야 돼요? 제일 좋은 학교에 가고 뭐 누구에게나 촉망받는 그런 사람이 돼야 되잖아요. 그러나 아이들은 최고로 공부를 잘하는 아이들이 아니었습니다. 그래서 그는 많은 돈을 써서 좋은 학교에 보냈습니다. 그것이 해외 유학이었어요. 그러나 그 아이들은 그 생활에 적응을 못했습니다. 그 아이들은 결국 최고가 되긴 되었습니다. 그러나 그 최고는
무슨 최고? 나쁜 쪽에서 최고가 되었어요. 망나니로서 최고가 되었습니다. 그때야 그 아비는 자기가 생각하던 최고로 좋은 것이 잘못되었다는 것을 깨닫게 되었습니다. 그런데 그것을 깨달았을 때는 이미 늦었죠. 이미 늦어서 아이들과 그의 가정은 구제불능의 가정이 되고 말았습니다. 주님께서는 우리들에게 가장 좋은 것이 무엇인가를 잘 가르쳐 주셨습니다. 누가복음 11장 13절에 보시면 이런 말씀이 있습니다. 너희가 악할지라도 좋은 것을 자식에게 줄 알거든 하물며 너희 천부께서 구하는 자에게 성령을 주시지 않겠느냐 하시니라. 이 말씀은 세상에 가장 좋은 것은 성령님이시라고 말씀합니다. 성령님이 누구십니까? 하나님이시고 인간 대신 예수님이십니다. 인간에게 가장 좋은 신분은 하나님 자신이시고 가장 좋은 것은 하나님이 우리들에게 주시는 은혜입니다. 그것이 우리들에게 좋은 것이든 나쁜 것이든 우리들을 기쁘게 하는 것이든 우리를 어렵게 하는 것이든 하나님이 우리들에게 주신 것이 가장 좋은 것입니다. 하나님을 우리가 사랑하고 우리가 하나님을 믿는 것, 그리고 하나님께 감사할 줄 아는 것, 그 이상의 좋은 것은 세상에 없습니다. 우리는 무엇이 좋은 것이며 그것을 심었을 때 어떤 열매를 맺는가를 잘 알아야 합니다. 오늘 우리가 읽은 본문 그 앞장에 보시면 바울이 말하는 성령의 열매가 나오는데요. 갈라디아서 5장 22절 그리고 23절 24절에서 26절까지 성령의 9가지 열매가 나옵니다. 오직 성령의 열매는 사랑과 희락과 화평과 오래 참음과 자비와 양선과 충성과 온유와 절제니 이 같은 것을 금지할 법이 없느니라. 그리스도 예수의 사람들은 육체와 함께 그 정과 욕심을 십자가에 못 박았느니라. 만일 우리가 성령으로 살면 또한 성령으로 행할지니 헛된 영광을 구하여 서로 격동하고 서로 투기하지 말지니라. 네 번째, 그렇다면 우리가 씨앗을 심고 거두어야 되잖아요. 그런데 씨앗을 심을 때 오늘 말씀해 보니까 선한 것을 심으라고 말합니다. 한 청년이 급히 교회로 가고 있었습니다. 그런데 길에서 한 노인분이 자전거의 체인이 풀려서 끼우려고 애를 쓰는 모습을 봤습니다. 간단한 일이었지만 처음 해보는 이 어르신에게 여간 까다로운 것이 아니었습니다. 청년은 지금 어디를 가고 있었어요? 교회를 가고 있었잖아요. 청년은 자기가 도와줄까도 생각했지만 오늘은 교회에서 부흥회가 있는 날이고 자기가 오늘 맡은 순서가 생각이 나서 그냥 못 본 척하고 지나갔습니다. 교회에 도착하니까 부흥회는 아직 시작되지 않았습니다. 그리고 초청된 목사님이 아직 오시지 않았기 때문입니다. 약속된 시간이 한참 지난 후에야 목사님이 나타나셨어요. 청년은 깜짝 놀랐습니다. 바로 그 목사님은 자전거를 고치고 계셨던 어르신이었어요. 우리가 선한 일을 하고 좋은 일을 많이 하고 아낌없이 베풀고 즐겨 나누어 주는 그 선한 일은 언제나 우리를 기다리고 있는 것이 아닙니다. 사람들은 저마다 자기만의 재주가 하나씩은 있는데요. 그림을 잘 그리지만 친구는 운동을 잘할 수도 있고 내가 힘이 세면 다른 친구는 지혜가 많을 수도 있습니다. 왜일까요? 하나님은 인간을 만드실 때 서로 돕고 살라고 그렇게 만들어 주셨습니다. 힘 있는 자가 약한 자를, 지혜 있는 자가 미련한 자를 서로 도와가면서 살라고 우리를 만들어 주셨습니다. 그 청년이 목사님을 도와드리고 체인을 갈아드렸다면 부흥회가 조금 더 일찍 시작될 수도 있었을 것입니다. 내게 선을 행할 힘이 있을 때 주저하지 말고 행해야 됩니다. 그리고 우리에게 그러한 힘이 있다는 그 사실 하나만으로도 우리는 충분히 감사하며 살아갈 수가 있습니다.
우리가 선을 행하되 낙심하지 말지니 피곤하지 않으면 때가 이름에 거두리라. 그러므로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 이 말뜻은요, 선을 심으라는 말씀입니다. 우리가 선한 일을 할 때 두 가지 위험이 있는데요. 그 하나는 낙심하기 쉬워요. 그리고 피곤하기 쉽다는 것입니다. 돈을 벌고 명예와 지위를 얻는 일에는 피곤을 모릅니다. 그러나 선한 일을 행할 때는 낙심된 일이 많이 생깁니다. 착한 일을 했어요. 그런데 그런 분들이 계세요. 내가 선을 행했으니까 뭔가 나도 좋은 일이 생기겠구나. 이것은요, 생각과 그 마음 자체가 이미 좋은 것이 아니에요. 선을 행할 때 아무런 대가 없이 하셔야 되는 거예요. 기브 앤 테이크가 되시면 안 돼요. 내가 잘했으니까 뭔가 좋은 게 떨어지게, 이게 아닙니다. 근데 누구든 하다 보면 그런 마음을 갖고 하기 때문에 낙심도 하는 겁니다. 그리고 피곤하기도 하고 꼭 그렇게 살아가야 하는 거라는 그 의문이 생기기도 하고 다른 사람이 알아주지 않아서 낙심이 생깁니다. 그리고 인내하기가 너무나도 힘이 듭니다. 우리가 하나님의 말씀에 순종하면 금방 무슨 좋은 일이 일어날 줄 알고 기대를 하는데, 제가 아까 말씀드린 것처럼 선한 일에 대한 그 응분의 보상이 있도록 기다려야 됩니다. 기다리되 꼭 선한 결과가 있음을 믿고 기다리지만 자기 공로를 내세우지 말아야 우리가 낙심하지 않게 됩니다. 즉 무익한 종의 자세를 가져야 된다고 말하는 거예요. 많은 일을 해놓고도 무익한 종이 마땅히 해야 할 일이 했다고 생각하고 기다리는 것이 우리는 잘 기다리는 방법이 됩니다. 자기의 어떤 공로를 내세우고 강조하면서 기다리게 되면 그 기다림에서 실패를 하게 됩니다. 오늘 마지막으로요, 하나님에게 드리는 생활을 우리는 잘 해야 됩니다. 어떤 역사가가 이런 말을 했습니다. 오랫동안 역사를 연구하고 사람의 생활을 관찰하다 보니까 하나님께서 위대하게 쓰시는 분은 하나님께 바치기를 잘하는 사람이다라고 했습니다. 이 말씀은 대단히 성경적인 말씀인데 우리는 하나님의 그 말씀에서 바치라는 말씀을 수도 없이 들을 수가 있어요. 바치되 좋은 것을 바치고 첫 열매를 바치고 가장 소중한 것을 바치고 먼저 바치라고 하셨습니다. 나한테 좋은 것은 좀 남겨두고 그 남은 것에서 드리는 게 아니고 먼저 구별하여 드리는 것입니다. 그리고 바치는 자에게 후히 되어 눌러 부족함이 없게 해주시겠다는 그런 약속도 하셨습니다. 누가복음 6장 38절에 이런 말씀이 있습니다. 주라 그리하면 너희에게 줄 것이니 곧 후히 되어 누르고 흔들어 넘치도록 하여 너희에게 안겨주리라. 너희의 헤아리는 그 헤아림으로도 너희도 헤아림을 도로 받을 것이니라. 아멘. 우리는 하나님의 말씀에 따라 드림으로 받는 축복의 원리를 깨달으시는 우리 이호교회 모든 성도들이 되시기를 주님의 이름으로 축원합니다. 오늘 우리가 함께 나눈 말씀을 기억하고 마음에 새기며 심은 대로 거둔다는 그 원리를 가지고 우리가 신앙생활을 잘 할 수 있도록 하나님 인도하여 주시옵소서. 말씀에 순종함으로 좋은 씨앗을 뿌리고 거두게 하여 주시고 선한 것을 많이 심고 그대로 좋은 열매를 거두는 우리들의 삶이 되게 하여 주시옵소서. 그래서 모든 삶을 하나님께 감사함으로 드리는 생활이 되게 하여 주시옵소서. 그것이 형식적으로 하는 것이 아닌 진정한 감사의 삶이 무엇인지 우리가 말씀을 통해 깨닫는 우리들이 되게 하여 주시고 깨달은 이후에 매 순간순간 감사를 실천하면서 살아가는 우리들이 되게 하여 주시옵소서. 오늘도 함께 하시는 주님께 감사하며 예수님의 이름으로 기도합니다. 아멘. 네, 우리 찬송가